이게 정말 닥새우 맞을까요? 호주 앞바다에서 잡힌 거대한 괴물 갑각류가 화제입니다. 한 남성이 직접 잡아 올린 이 거대한 녀석은 현지에서는 크레이핏이라 불리지만 사실은 롱랍스터로 우리가 아는 닥새우에 더 가깝습니다. 랍스터는 큰 집게발이 있지만 닥새우는 집게가 없는 대신 등껍질에 날카로운 가시로 몸을 지키죠. 흥미로운 건 몸을 문질러 삐걱거리는 소리를 내며 포식자를 겁주는 독특한 방어 수단이 있다는 점이에요. 먹을 수 있는 부위는 대부분 꼬리로 오히려 독특한 식감을 줍니다. 번식 방식도 특이한데요. 수컷은 암컷의 아랫부분에 정자낭을 붙이고 암컷은 알을 낳을 때 그걸 긁어 정자를 방출합니다. 놀라운 건 이 남자 수십만 원 하는 이 괴물을 다시 바다로 돌려보냈어요. 여러분이라면 이 닥새우 다시 바다로 보낼 수 있겠습니까?